அங்கே வந்து சோழனுடைய ஆழ்விக்கை கிருமிகண்ட சோழன் அவனுடைய தொல்லை தாங்காமல் சுவாமி கர்நாடகா வர இங்கேருந்து 20 கிலோமீட்டர் தொண்டனூர் அப்படின்னு சுவாமி முதல் வந்து தொண்டனூரில் இருக்கிறார். அது வந்து ஹொய்சலாவுடைய ராஜதானி. ஹொய்சல ராஜா பிட்டி தேவனுடைய ஆழ்விக்கை. அவனை பெண்ணுக்கு பிரம்மரக்ஷஸ் இருக்கிறது. அது சுவாமி கிருபையின்னு போய் அவன் சுவாமியுடைய சிஷ்யனாரான். சுவாமி அவனுக்கு வைஷ்ணவ தீட்சை கொடுத்து விஷ்ணுவர்தனன் அப்படின்னுட்டு நாமாந்தரம் பண்ணுறார். சுவாமி தொண்டனூரில் இருக்கிறப்போ திருநாரணன் கனவில் வந்து நான் இப்படி புத்தில் இருக்கேன்னு சொன்னார். அப்போ சுவாமி இங்கே வந்து பகல் கண்டேன் அரணனை கண்டேன் ஆழ்வார் பாசரத்தோட புத்தை கரைத்து எல்லாருக்கும் இந்த திருநாரணனை காட்டி கொடுத்தார். சுவாமி 12 சம்வத்சரம் திருநாராயணபுரத்தில் இருந்தார். 12 சம்வத்சரம் ஆறுனா ஸ்ரீரங்கத்தினர் ரங்கநாதன் தகவல் வந்து கொடுத்து கிருமிகண்ட சோழன் மாண்டான் 12 வருஷமாக என்னை யாரும் கேள்வாரே இல்லை நீ கிளம்பி வந்து விடுறா ராமானுஜா அப்படின்னு. சுவாமிக்கு ரங்கநாதர் வந்து அப்பா மாதிரி, செல்லப்பிள்ளை வந்து குழந்தை மாதிரி, யாரையும் விட முடியல சுவாமியால். சுவாமி கூட ஸ்ரீரங்கத்தின் இங்கே வந்தவா 700 பேர் திருதண்ட சன்னியாசிகள், 1000 பேர் ஏகாங்கிகள், பக்த கோஷ்டிக்கு வந்து கணக்கே இல்லை, நகரீகிருத்த வேதாத்ரிகி. இந்த திருநாராயணபுரத்தை நகரமாய் ஆக்கினவர் சுவாமி. எல்லாரையும் கூப்பிட்டு பக்கார்த்தி வைத்து, என்னப்பா நான் இருந்தால் நீங்கள் இருப்பேங்களான்னு, என்ன சுவாமி இப்படி சாக்கிறது, திருவடி விட்டு நிழல் இருக்குமான்னு. ஓ சரி சுவாமி, எல்லாரையும் கூப்பிட்டுட்டு செல்லப்பிள்ளைய கணத்து கரையில் இருக்கிற குழந்தை மாதிரி நீங்கள் எல்லாம் பார்த்துக்கணும் பாட்டு ஆக்ஞாபிச்சு சுவாமி இங்கே ஸ்ரீரங்கத்துக்கு கிளம்புறார். சுவாமி கிளம்புனா இவர் கூட வந்துவாயெல்லாம் திருப்பியும் இவர் பின்னால் கிளம்பி விடுறார். என்னடா என்னமோ சுவாமி உண்மை விட்டு இருக்க முடியல. அப்போ சுவாமி மனசில் கொஞ்சம் புண்ணாச்சு. என்னடா இந்த காட்டை கஷ்டப்பட்டு ஜீர்ணோத்தாரமாக்கி இங்கே ஒரு திவ்ய தேசத்தை ஏற்பாடு பண்ணேன், நான் இப்படி கிளம்புனா திருப்பியும் காட்டாயிடுவேன்னு மனசில் புண்ணாச்சு சுவாமிக்கு. எல்லாரையும் வக்காரத்தை வைத்து நான் இருந்தால் நீங்கள் இருப்பேங்களான்னா, என்ன சுவாமி இப்படி சாய்க்கிறது, திருவடி விட்டு நிழல் இருக்குமான்னா. ஓ தன்னுடைய மாட்டிக்கொண்டார்கள்னு தன்னைப்போல ஒரு உருவத்தை செய்ய ஆஜ்ஞாபித்தார். 18 பரியாயம் பண்ணாலும் சுவாமி மாதிரி உருவம் வரவில்லை. அப்போ சுவாமியானவர் சுவாவதாரத்தை ஸ்மரிக்கவே 4000 வருஷம் பின்ன நடந்த பெயர்பட்ட ஒரு கடனே சுவாமியுடைய ஸ்மிருதி பட்டலத்துக்கு வந்தது. 4000 வருஷம் பின்ன நம்மாழ்வார் சொல்லியிருந்தார், முன்னே எம்பெருமானார் அவதரிப்பார், அவரால் லோகோஜீவனம் உண்டு, அவரேவர் என்ற தெரியறதுக்காக ஒரு விக்கிரகத்தை கொடுப்போம்னு பவிஷ்யதாச்சாரிய விக்கிரகத்தை நம்மாழ்வார் அனுகிரகிச்சிருந்தார். அந்த விக்கிரகம் தான் இங்கே ஏழு பண்ணி வச்சிருக்கிறது. சுவாமி அந்த விக்கிரகத்தை ஏழு பண்ணி வச்சு அதை ஆலிங்கனம் பண்ணிட்டு அதில் தன்னுடைய சம்பூர்ண சக்தியை ஆவாகனம் பண்ணி அருளிப்பாடு ராமானுஷனன் நாயந்தேன்னு பேசினார். ஆயால் தான் இங்கே திருநாராயணபுரத்தில் எம்பெருமானாருக்கு பேஷும் வெத்திராசரண திருநாமம். பேஷும் சுவாமியே, பேசி கொண்டிருந்த சுவாமியே, நீ பேசுவது உண்மையானால் நம்மிடத்திலும் பேசுமேப்பாயின்னு தாமாய் உகந்து அவரே இங்கே இஷ்டப்பட்டு சாநித்தியம் பண்ணியிருப்பார். ஆயால் தான் தாம் உகந்த திருமேனி. ராமானுஜர் 3 திவ்யதேசத்தில் விசேஷம், திருநாராயணபுரம், ஸ்ரீபெரும்பூதூர், ஸ்ரீரங்கம். சுவாமி திருநாராயணபுரத்தில் அவரே செல்லப்பிள்ளைக்காக இஷ்டப்பட்டு சாநித்தியம் பண்ணியிருப்பார். ஆயால் தான் தாமுகந்த திருமேனி. ஸ்ரீபெரும்பூதூரில் தமருகந்த திருமேனி, தமர் அண்ண பக்தாள், பக்தாளுக்காக அங்கே சாநித்தியம். 108 சாவித்திரி அண்ணன், 108 காயத்ரி சமானமான ராமானுஜனூத்தந்தாதிய திருவரங்கத்து முதனார் அனுகிரகித்தார். அவரை மேல கிருபையோடு அங்கே சாநித்தியம் பண்ணியிருப்பார். ஸ்ரீரங்கம் தானான திருமேனி. எம்பெருமானார் தான் என்னை 3 திவ்யதேசம் தப்பாமல் சேவிக்கணும். ஆ பிரகாரங்க பகவத் ராமானுஜலு மேல்கோட்ட க்ஷேத்ராணி అత్యంత ప్రసిద్ధ క్షేత్రంగా తీర్చిదిద్దారు. ఒకనాడు శ్రీరంగం నుంచి ఇరువురు వైష్ణవులు క్రిమికంఠ చోళుడనే కుళోత్తుంగుడు మరణించినని తెలుపగా ఆ స్వామి ఆనందంతో అచ్చరగల కోనేరుకు కళ్యాణిదాన్ కళ్యాణి అని మంగళాశాసనం చేసిరట. కనుక అచ్చరగల కోనేరుకు కళ్యాణి చెరువని ప్రసిద్ధి. ఇక్కడ అద్భుతమైన కైంకర్యం చేశారు స్వామి రామానుజర్. వారు శిష్యులుగా ఉండే కురత్తాళ్వాన్, ఆ వంశంలో మనమందరూ పుట్టాం. ఇక్కడ కురత్తాళ్వాన్ కుమారర్, పరాశర భట్టర్, వేదవ్యాస భట్టర్ అని ఇద్దరు ఉన్నారు. పరాశర భట్టర్ వంశంలో మనమందరూ వస్తున్నాం. ఇక్కడ ఆ పరాశర భట్టర్ ఏం కైంకర్యం చేశారో 1000 సంవత్సరం ముందుగా, అది కూడా మనమందరూ ఇప్పుడు ఈ పెరుమాళ్ దగ్గర ఇప్పుడు చేస్తున్నాం. ఇక్కడ పెరుమాళ్ అనేవాళ్ళు కురత్తాళ్వాన్గా పుట్టారా, స్వామి రామానుజర్ అనిగా తిరునామంతో ఆదిశేషుడు పుట్టారా. ఇక్కడ ఆదిశేషుడికి ఎప్పుడు అనవరతం కైంకర్యం చేసేదానికి పెరుమాళే నేరుగా శ్రీ కురత్తాళ్వాన్గా పుట్టారు. ఆ పెరుమాళ్ అంశం భగవతంశం, శ్రీవత్సాంగాంశం అని చెప్తున్నారు ఇక్కడ చెప్పేటప్పుడు. ఆ మాదిరి ఇక్కడ శ్రీవత్సాంగాంశంగా స్వామి కురత్తాళ్వాన్ ఉన్నారు. రామానుజులు ఇక్కడ వచ్చే ముందుగా కాంచి అనే దివ్యదేశంలో ఉన్నారు. అక్కడ వరదరాజుడికి కైంకర్యం, రోజు నీళ్లు తీసుకుని వచ్చేది కైంకర్యం ఇక్కడ చేస్తున్నారు ఆశ్చర్యంగా. ఎప్పుడు ఆ కైంకర్యం చేసేటప్పుడు ఒకసారి ఇక్కడ చెప్పారు, అక్కడ
కైంకర్యం చేసే సమయంలో ఆళవందారనే స్వామి స్తోత్రం చూసి, ఆహా ఎంత అద్భుతంగా ఈ స్తోత్రం ఉంది, ఇది ఎవరు రాశారు అని చెప్పేటప్పుడు, శ్రీరంగంలో ఆళవందారని ఒక స్వామి ఉన్నారు, వాళ్ళు రాశారు. ఓ మంచిది, నేను ఆ స్వామి చూడగలని అక్కడి నుంచి బయలుదేరా. పరుగు దిన్ని వచ్చేటప్పుడు ఇక్కడ చూసేటప్పుడు ఆళవందార పరమదిచ్చారు, చాలా బాధపడింది, మళ్ళీ వెళ్ళిపోయారు. శ్రీరంగనాథర్ కూడా దర్శనం చేయలేదప్పుడు మళ్ళీ వెళ్ళిపోయి కాంచీలో ఆ కాంచీ వరదరాజుడికి ఎప్పుడు కైంకర్యం చేసి ఉన్నారు. ఆ సందర్భంలో స్వామి రామానుజుడి వారికి కూరత్తాళ్వాన్ శిష్యుడిగా వచ్చారు. ఈ శ్రీరంగ క్షేత్రంలో శ్రీరంగనాథుడికి ఒక లోపల బాధ, రత్న హారీచ పార్థివ అని చెప్తారు. ఎంత మంచిదైన రత్నం ఎక్కడన్నా కనపడుతుందంటే ఈ లోకంలో, ఆ లోకానికి రాజా ఎవరు ఉంటారో వాళ్ళు ఏం చేస్తారంటే ఆ రాజా ఆ రత్నం తీసుకొని వాళ్ళ పక్కన పెట్టుకుంటారు. ఇంకా ఎవరి దగ్గర ఆ రత్నం ఉండేదానికి అవుతుంది, మా పక్కనే ఉండవాలా అని తీసుకొని పెడతారు. ఆ మరి రంగ రాజా కదా ఇక్కడ ఉండేవాడు, వాళ్ళ లోపల అన్నారు, ఏమిది మా పక్కన ఒక రత్నం ఇంకా రాకుండా ఉంటుందే, ఏ రత్నం, రామానుజుని చెప్పే రత్నం ఇంకా మా పక్కన రాలేదే అని చాలా బాధపడారు లోపల. అందుకోసం ఏం చేశారు, ఇక్కడి నుంచి ఒక స్వామివారు పంపించారు, వరదరాజుడి పక్కన పంపించి, అయ్యా వెళ్ళి ఆ వరదరాజుడి దగ్గర అడిగిరా, మన రామానుజుడు కావాలా అని చెప్పి అడిగిరా అని చెప్పారు. నేరుగా అడిగిన తర్వాత చెప్పారా, శ్రీరంగనాథుడు అడిగేదంటే శ్రీరంగనాథుడితే నేను ఇవ్వాలన, లేదు రామానుజుడి వారు నేను విడిచిపెట్టేదానికి లేదు, వాళ్ళ ఇచ్చేదానికి లేదు అని చెప్పి పంపించారా. మళ్ళీ ఇక్కడ అరయ్యర్ స్వామి అని వంశం ఉంది, ఇక్కడ ఆళ్వారు తిరువరంగ పెరుమాళ్ అరయ్యర్ అని చెప్తారు. అరయ్యర్ స్వామి వంశంలో తాళం పెట్టుకొని చేతిలో అద్భుతంగా వేస్తారు అక్కడ ఆశ్చర్యంగా. అది మాత్రం లేదు, గాన రూపంగా పెరుమాళికి దివ్య ప్రబంధం పాడుతారు. అది మాత్రం లేదు, ఆశ్చర్యంగా అది వ్యాఖ్యానంతో ఆడుతారు. ఇక్కడ ఆ అర్థం ఏముంటుందో అభినయమని చేస్తారు. ఇక్కడ ఇది ముగ్గురు మూడు కలిసి ఉంటుంది, నాటకం అవుతుంది. అవతల బాగా ఆశ్చర్యమైన ఈసై అని చెప్తాం కదా, తాళం వేసుకొని పెట్టేది గాన రూపంగా, అది చెప్పేదానికి అవుతుంది. ఇక్కడ ఆ మరి మంచి కైంకర్యం చేసే అరయ్యర స్వామి పిలిచారు ఇక్కడ నంబరుమాళ్, మీరే మా పక్కన కైంకర్యం చేసి ప్రయోజనం లేదు, మనకి కావలసిన రామానుజరు కాంచీ వరదరాజరు పక్కన ఉన్నారు, వాళ్ళ వెళ్ళి తీసుకొని రావాలా అన్నారు. ఇక్కడ నుంచి బయలుదేరారు అరయ్యర స్వామి, నేరుగా కంచికి వెళ్ళారు. వెళ్ళి అక్కడ కంచి స్వామి దగ్గర ఆశ్చర్యంగా అరయ్యర స్వామి తాళం కొట్టారు. తాళం కొట్టి అద్భుతంగా వాళ్ళకి పాసరాలన్నీ చెప్పారు. చెప్పిన తర్వాత చాలా ఆనందపడారు కంచీ వరదరు, ఆహా ఎంత అద్భుతంగా ఉంది, ఎంత అద్భుతంగా ఉంది, ఇది మా పక్కన రోజు లేదే, శ్రీరంగనాథర్ రోజు వింటున్నారు, ఇది మా పక్కన వినేదానికి కాదే అని బాధపడారు. అక్కడ మంచిది అరయ్యర స్వామి, ఇప్పుడు శ్రీరంగ నుంచి వచ్చి ఇక్కడ మంచి కైంకర్యం చేశారు మీరు, మాకు చాలా ఆనందం వచ్చింది లోపల, మీకు ఏం కావాలని అడగండి, నేను ఇప్పుడే ఇచ్చేస్తాను అన్నారు. ఇప్పుడు చెప్పారు, నేను ఏం అడుగుతానో అది ఇస్తారా అన్నారు. జాగ్రత్తగా పెట్టుకోండి, నేనేం అడుగుతానో అది ఇవ్వలే మీరు అన్నారు. లోపల వాళ్ళకి ఏమో బాధ ఉంటుంది, ఏమిది వాళ్ళ నన్ను అడిగితే ఏం చేసేది, మీరే శ్రీరంగం రావాలంటే ఏం చేసేది, అందుకోసం భయపడి నన్ను విడిచిపెట్టాయి, మా పక్కన ఉండే మా భార్య ఇద్దరు ఉన్నారు కదా వాళ్ళ విడిచిపెట్టాయి, వీళ్ళ మన ముగ్గురు విడిచిపెట్టే, నువ్వు ఎవరు అడిగితే నేను ఇస్తానన్నారు. చెప్పిన తర్వాత అప్పుడు అడిగారు, మన రామానుజుడు ఇవ్వాలి మీరు శ్రీరంగానికి అన్నారు అక్కడ. సో మంచిది, వాళ్ళు వరదలు ఇచ్చారు, చెప్పిన మాటలు ఒక మాటలు చెప్తే మళ్ళీ ఇంకొక మాటలు చెప్పేదానికి కాదు, రామో ద్విర్ణాభిభాషతే అంటారు, రెండో మాటలు చెప్పేదానికి కాదు, ఒక మాటలు ఇచ్చేసాము ఇస్తానని. అందుకోసం రామానుజుడు వారు విడిచిపెట్టారా, రామానుజుడు అక్కడి నుంచి బయలుదేరి శ్రీరంగానికి వచ్చారు. శ్రీరంగంలో స్వామి సన్నిధిలో ఉదయవర్దిట్టం అను పేరుతో ఒక విభాగం ఏర్పరచబడి దాని ద్వారా సకల విధ కైంకర్యములు నిర్వహించేవారని 1258వ సంవత్సరంలో 248 సంవత్సరాల తమిళ శాసనం ద్వారా తెలియచున్నది. శ్రీ రామానుజాచార్యుల అధ్యయనోత్సవాలలో మార్పులు, నమ్మాళ్వారుల విగ్రహ ప్రతిష్టాపనం, ఇతర ఆళ్వారుల విగ్రహాలు, ఆండాళ్దేవి నాదమునుల విగ్రహం మరియు షాల్లంగ నల్లూరు గ్రామంలో పెద్ద గోశాల, పశువుల కొట్టాన్ని ఏర్పాటు చేయట, తద్వారా శ్రీరంగనాథునికి నిత్యం క్షీర నైవేద్యాన్ని గావించుట, ఆ గోశాలలో శ్రీకృష్ణ భగవానుని విగ్రహ ప్రతిష్టాపన మొదలగు ఇతర విశేష కైంకర్యములు నిర్వహించారు. శ్రీరంగనాథుడికి చాలా సంతోషం, ఎంత పెద్దవాళ్ళు మన పక్కన వస్తున్నారు, మంచిదైన కైంకర్యం వీళ్ళు చేయవాలి, ఇక్కడ ఎప్పుడు మన పక్కన ఉండి చేయవాలి, అందుకోసం ఇక్కడ నుంచి అంది పెద్దవాళ్ళు వెళ్ళి ఆ రామానుజుడి వారు ఇక్కడ స్వీకరించి లోపల పెరుమాళికి పెరుమాళ్ సేవకి తీసుకుని వెళ్ళారు. చేసిన తర్వాత అప్పుడు పెరుమాళ్ మాట్లాడారు రామానుజుడి పక్కన మొదట్లో, ఏ రామానుజ మీకు ఇప్పుడు ఒక తిరునామం ఇస్తున్నాం, ఇప్పుడు ఇక్కడ వచ్చిన తర్వాత శ్రీరంగనాథుడు చెప్పారు, ఇంక పైన మీకు ఒక పేరు పెడుతున్నాను నేను, ఏమి ఉడయవర్ అని పేరు పెడుతున్నాను మీకు. ఎందుకు ఉడయవర్ అంటే ఏమిది, నేనే ఈ ఉభయ విభూతి నాథనని చెప్తారు, లీలా విభూతి అని కింద ఉండే లోకం, పైన నిత్య విభూతి అని చెప్పే శ్రీవైకుంఠ లోకం, ఇది రెండు కలిసి నేనే బాగా ఇక్కడ నిర్వాహం చేస్తుండేవాడు, ఇంక పైన ఈ నిర్వాహం మేనేజ్మెంట్ అన్ని మీ పక్కన విడిచిపెడుతున్నాం,
నువ్వే ఇదన్నికి కావాలి అని చెప్పి ఇచ్చారు అక్కడ. అందుకోసం ఉడయవర్ అని పేరు పెట్టారు వాడికి, ఉడయవర్. ఇంకా మీరు చెప్పి ఏ మాటలు చెప్తారో ఆ మాటలు మడి ఇక్కడ ఉండేవాళ్ళ పైన తీసుకుని వెళ్తాం. ఎవరన్నా వెళ్ళి నరగంలో పెట్టవాలంటే వాళ్ళ వెళ్ళి నరగంలో వేస్తాం. ఎవరన్నా వెళ్ళి మీరు శ్రీవైకుంఠంలో పెట్టవాలంటే రామానుజుల వారు ఎవరు చెప్తారో వాళ్ళ మాది చేస్తానని పేరు పెట్టారు. ఇంకా పైన మీరే ఉడయవరని చెప్పి వాడికి అద్భుతమైన ఒక మఠం ఏర్పాటు చేశారు పెరుమాళ్. ఇక్కడ ఏమైందంటే ఉత్సవాలు అంత పెద్దదిగా చాలా బాగా జరిపలేదు. ఇక్కడ అడ్మినిస్ట్రేషన్ చేసేవాళ్ళు అంత మంచిదిగా చేయకుండా పోయారు. ఇది రామానుజుల వారు వచ్చిన తర్వాత చూశారు, చాలా బాధపడారు. ఎంత పెద్ద దివ్యదేశం ఇక్కడ, ఇక్కడ ఒక ఆగమం సరిగా లేదు, తిరువారాధన కార్యక్రమాలని